ފުރުސަތު އަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާސިރު އަބްދުއް ލަތީފަށް. ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މުޅި ދުނިޔެއަށްވެސް އަދި އަޅުގަނޑުމެންގެ ރާއްޖެއަށްވެސް މި ދިމާވެފައިވާ ކޮވިޑް ނުރައްކާތެރިކަމުގެ ނުރައްކަލުގެ ކަމާ ގުޅިގެން މިއަދު މަޖިލީހަށް މި ހުށަހެޅިފައިވާ ގާނޫނަކީ އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ބިލު 2020. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ އިއްޒަތްތެރި ރައީސް، މިފަދަ ބިލެއް މި ހާލަތަށް ރިއާޔަތްކޮށް، އަޅުގަނޑުމެން މަޖިލީހަށް ގެނެސްދެއްވި ކަމަށްޓަކާ ސަރުކާރަށް ހަމަ ނުހަނު އިހްލާސްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ހަމަ މި ބިލް ސްޕޮންސާ ކޮށްދެއްވި ފަރާތަށް ވެސް ހަމަ ޝުކުރު އަދާކުރަން. އެހެންނަމަވެސް، މި ބިލާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، މި ބިލަކީ އަޅުގަނޑު ހަމަ މި ފާހަގަކުރިހެން، މި ހާއްސަކޮށް ކޮވިޑް-19އާ ގުޅިގެން އައިސްފާ ބިލެއް، ސަންސެޓް ގާނޫނެއް. މި ބިލުގަ މުއްދަތެއް ވެސް ހަމަ ކަނޑައެޅިފަވޭ. މި އާއްމު ސިއްހަތުގެ ހާލަތު، ކުއްލި ނުރައްކަލުގެ ހާލަތު ނިމޭތާ 60 ދުވަސް ތެރޭގަ މި ބިލުގެ ބޭނުން އެބަދޭ. އެހެން އެކަން އޮތްއިރު އަޅުގަނޑު ފުރަތަމަ ވެސް ހަމަ ވާހަކަ ދައްކާލަން ބޭނުންވާ ކަމަކީ، މިނޫން ބައްޔެއްގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް އައިސްފި ކަމުގަ ވާނަމަ، މިކަންތައްތަކަށް ރިއާޔަތް ކުރެވޭނީ ކިހާ ވަރަކަށްތޯ؟ އަނެއްކާ އަޅުގަނޑުމެން އެ ބައްޔަކާ ގުޅިގެން އެ ބައްޔެއްގެ ނަން ބޭނުންކޮށްފަ ގާނޫނެއް ހަދާނީތޯ؟ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކި ފަރާތް ފުވައްމުލަކު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު އެ ފާހަގަކުރެއްވި ޕޮއިންޓް. އަޅުގަނޑުމެން މި ގާނޫނު ދާއިމީ ގާނޫނަކަށް ހަދާނީތޯ؟ ނުވަތަ ހަމަ އެއާއެކީގަ އިއްޒަތްތެރި ރައީސް ވެސް ފާހަގަކުރެއްވިހެން، މި ބިލަކީ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ގާނޫނެއް. އެހެންކަމުން މި ބިލުގަ މި އެކުލެވޭ ކަންތައްތައް ދާއިމީ ގޮތެއްގަ ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދާނެ ގޮތަށް ދެން ހުރި ގާނޫނުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ކިހާ މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ގެންނަން ޖެހޭނެތޯ މީ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް. އާދެ، ކޮވިޑް-19އާ ގުޅިގެން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ސަރުކާރުން ރައްޔިތުންނަށްޓަކާ ކޮށްދެއްވަމުން ގެންދަވައިފި. އަދި ކޮށްދެއްވަމުން އެބަ ގެންދަވާ. އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން މި ފުރުސަތުގަ ރެޔާ ދުވާލު މި ހާލަތުން އަރާގަތުމަށްޓަކާ ސިއްހީ ހިދުމަތްތެރިންނާ، ފުލުހުންނާ، ސިފައިންނާ، އެމްއާރްސީގެ އެންމެހާ ބޭފުޅުންނާ، އަދި މިކަމުގަ ޝާމިލުވާ އެންމެހާ ފަރާތްތަކުން އެ ކުރައްވާ ބުރަ މަސައްކަތަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. މި ބިލްގަ ބަޔާންކުރެވިފައިވާ ކަންތައްތައް ތެރެއިން ވަރަށް ބޮޑަށް ހަމަ ދިމާވި މައްސަލަޔަކަށް ރިއާޔަތް ކުރެވިފައިވޭ. ކަރަންޓީނުގެ ހާލަތުގަ، އާދެ، މި ހާލަތުގަ ވަޒީފާގެ ކަންތައްތަކާ ގުޅިގެން ނޫނީ ޗުއްޓީގެ ކަންތައްތަކާ ގުޅިގެން ދަތިކަން ދިމާވި ފަރާތްތަކަށް ހައްލެއް އެބަ ހޯދަދޭ މި ބިލުން. އެގޮތުން ހަމަ ފާހަގަކޮށްލަން، ކަރަންޓީން ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވި، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ފަރާތް އެބޭފުޅުންގެ ޗުއްޓީ ލިބޭނެ ގޮތް ނުވާކަން. މި ބިލުގަ އެކަމަށް އެބަ ރިއާޔަތް ކުރޭ. ހަމަ އެއާއެކީގަ ލޮކްޑައުންއާ ގުޅިގެން ނޫނީ ދަތުރުފަތުރު ހުއްޓުމާ ގުޅިގެން އެ ޗުއްޓީ ނުލިބުމުގެ މައްސަލަ އެކަމަށް ހަމަ މި ބިލުގަ އެބަ ރިއާޔަތް ކުރޭ. އަދި ބައްޔާ ގުޅިގެން ވެސް އަދި އެއާއެކީގަ އާއިލާގެ މީހަކު ބަލިވުމުން ދެން އެ ޒިންމާ ނަގަން ޖެހޭ ފަރާތަށް އާއިލީ ޒިންމާ ޗުއްޓީއެއް އެހެން ޗުއްޓީތަކުން، އާދެ، ގާނޫނު ނަމްބަރު 2/2008ގަ ބަޔާންކުރާ ޗުއްޓީތަކުގެ އިތުރުން ދޭންޖެހޭނެ ކަން ލާޒިމް ކުރުމަކީ އަޅުގަނޑު ހަމަ ބަލައިގަންނަ ކަމެއް. ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން، ކޮވިޑް-19އާ ގުޅިގެން ވަޒީފާގެ އެއްބަސްވުންތަކަށް ބަދަލު ގެނުމާ ބެހޭ ގޮތުން އެބަ މި ބިލްގަ ހަމަ ވާހަކަ ދެކެވޭ. އެއާއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ވަޒީފާގެ އެއްބަސްވުންތަކަށް ހާލަތު ނުގެނެވޭނެ ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް ހަމަ ށަވިޔަނީގަ މި ބަޔާންކުރަނީ، ނުރަނގަޅު އަސަރެއް ކޮށްފަ ވާ ނަމައޭ މި ހާލަތަކަށް ހަމަ ބަދަލު ނުގެނެވޭނެ. އެހެންނަމަވެސް މި ބިލުގަ ބަޔާނެއް ނުކުރޭ އެ ވަޒީފާގެ ހާލަތަށް ބަދަލު ގެނެވޭނެ އެ ބުނާ ނުރަނގަޅު ހާލަތަކީ ކޮބާ ކަމެއް، ކިހިނެއްކަން އަޅުންމެން އެކަން ޖަސްޓިފައި ކުރާނީ، ކިހިނެއްކަން އަޅުންމެން ބަލާނީ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވަންޏާމު ވިޔަފާރިއަކަށް އެ ނުރަނގަޅު ހާލަތެއް އައިކަން ދެނެގަނެވޭނެ ގޮތްތަކެއް އަޅުންމެންނަށް މި ބިލުގަ ހަމަ ބަޔާން ކުރަން ޖެހޭނެ ކަމަށް އަޅުން ގަބޫލު ކުރަން. ހަމަ އެއާއެކީގަ އަޅުން ބަލާލަން ބޭނުންވާނީ މި ބިލުގަ ފަރުވާދޭނެ އިންތިޒާމްތައް ހަމަ ފާހަގަކޮށްފަ އެބަވޭ. އެއާއެކީގަ ފާހަގަކޮށްލަން ބިދޭސީންނަށް ވެސް ހަމަ ފަރުވާ ދެވޭނެ އިންތިޒާމްތައް ހަމަ ހަމަޖައްސަން ޖެހޭނެ ކަމަށް. އެއާއެކީގަ އެ ފަރާތްތަކުން ވަޒީފާ ދީފަވާ ފަރާތްތަކުން އިންޝުރެންސް ކުރަން ޖެހޭނެކަން. ސުވާލަކީ، މިއަދު އަޅުންމެން ގައުމުގަ ވަޒީފާ އެއްވެސް ފަރާތަކުން ދީފަ ނުވާ ފަރާތްތަކަށް ދެން އަޅުންމެން ހަދާނީ ކިހިނެއްތޯ؟ އެ ފަރާތްތަކުން އިންޝުރެންސް ކުރާނީ ސަރުކާރުންތޯ ނޫނީ ކޮން ފަރާތަކުންތޯ؟ މީ އަޅުގަނޑު ހަމަ ބަލާލަން ބޭނުންވާ ކަމެއް. ހަމަ އެއާއެކީގަ އަސާސީ ހިދުމަތްތައް މެދުކަނޑާނުލުން، އޭގެ ތެރޭގަ ފެނާ ކަރަންޓާ މުވާސަލާތީ ހިދުމަތްތައް އެބަވޭ. އަޅުގަނޑުގެ ސުވާލަކީ، މި ބިލުގަ އަޅުންމެންނަކަށް ނޭނގެ އެ ބިލަށް އޭގެ ފަހުން ދެން ހަދާނީ ކިހިނެއްތޯ؟ އެ ބިލު އަންނާނީ އެކީގަތޯ؟ އެ ރައްޔިތު މީހާއަށް ބިލް ލިބޭނީ އެކީގަތޯ؟ އެ ކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ބިލުގަ ސާފުކޮށް އެބަ އިނގެން ޖެހޭ. ހަމަ އެއާއެކީގަ ކުއްޔަށް ހިފާ ފަރާތްތައް ވެސް ހަމަ ގޭން ނުނެރެވޭނެ ކަމެއް. މި އަޅުގަނޑުމެން ހަމަ އުފަލާ އެކީގަ ބަލާގަންނަ ކަމެއް. މިފަދަ ޕެންޑެމިކެއްގަ އަޅުގަނޑުމެން އުޅޭއިރުގަ ގޭން ނެރެން ޖެހުމަކީ ހަމަ، ގޭން ނިކުންނަން ޖެހުމަކީ ވަރަށް ވެސް ދެރަ ކަމެއް. އެހެންވެ އެކަންތައް އެގޮތަށް ނުވާނެކަން އޮތުމަކީ އަޅުގަނޑު ހަމަ ގަބޫލުކުރަމެ. އެހެންނަމަވެސް ހަމަ ކުއްޔަށް ދޭ ފަރާތްތަކުގެ ޒިންމާ ހައްގެއް ވެސް އޮންނާނެ. އެހެންވީމަ އެ ކުއްޔަށް ދެން ވާނީ ކިހިނެއްތޯ ވެސް އަޅުގަނޑު ހަމަ މި ބިލުގަ ފާހަގަކުރަން ބޭނުންވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން 30 ވަނަ މާއްދާގަ ޓެކްސްތައް ދެއްކުން ވަގުތީ ގޮތުން ފަސްކުރުމާ ބެހޭ ގޮތުން ވެސް އެބަ މި ގާނޫނުގަ ބަޔާން ކުރެވޭ. އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ހަމައެކަނި ޓެކްސްގެ އިތުރުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެބަ ހުރި ކުދި ވިޔަފާރިތަކެއް ސަރުކާރުގެ ބިންތައް ކުއްޔަށް ނަގާގެން އެ ވިޔަފާރި ކުރަމުންދާ. އެ ފަރާތްތަކަށް ވެސް މި ވަނީ ވަރަށް ބޮޑެތި ގެއްލުންތަކަކާ ކުރިމަތިވެފަ. އެ ފަރާތްތަކުގެ އެ ބިމުގެ ކުލި ޑިފާ ކުރެވޭނެ ނޫނީ ފަސް ކުރެވޭނެ އިންތިޒާމެއް އޮތުމަކީ ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިވަގުތު ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހުރި ބިމު ކުލި ޑިފާ ކުރުމާ ބެހޭ ގޮތުން އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް މިނިސްޓަރ އޮފް ފިނޭންސާ އެތައް ފަހަރެއްގެ މަތިން ވާހަކަ ދައްކާފިން. އެކަމުގަ އަމަލު ކުރެވޭނެ ގޮތަކީ ކޮބާތޯ، މިނިސްޓްރީގެ ލަފަޔަކީ ކޮބާތޯ. އެހެންނަމަވެސް މިއަދާ ހިސާބަށް އައިއިރުގަ އެއްވެސް ގޮތެއް އެކަމަށް ނިމިފަ ނުވާކަން އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކީ ފާހަގަކޮށްލަން. އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ، މިފަދަ ހާއްސަ ހާލަތެއްގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ބަލާލަން ވިސްނާލަން ޖެހޭ އެހެން ފަރާތްތަކެއް އެބަ ތިބި. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ހާއްސަ ގާނޫނެއް މި ހާއްސަ ހާލަތާ ގުޅިގެން ގެންނައިރުގަ، ދިވެހިރާއްޖޭގެ ދިރިއުޅޭ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ގޮތްތަކެއް މި ބިލުން ހެދެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް މި ކާބޯތަކެތީގެ ރައްކާތެރިކަން މި ބިލުން އެބަ ހޯދޭ، ގޭން ނުނެރެވޭނެކަން އެބަ ހަމަ ކަށަވަރު ކުރެވޭ. މިހެން ވާއިރުގަ އަޅުގަނޑުމެން ތެރޭގަ މި ދިރިއުޅޭ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަކީ އަޅުގަނޑުމެންގެ ދޭ އެލަވެންސްތަކުގެ ތެރެއިން އެންމެ ކުޑަ އެލަވެންސެއް ދެވޭ ފަރާތެއް. އެކުދިންނަކީ ވަކި ހާއްސަ ކާނާޔަކާ ވަކި ހާއްސަ އަންނައުނެއް ބޭނުންވާ ކުދިންތަކެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހުށައަޅަން މި ބިލުގަ ހަމަ ބާބެއް އިތުރުކުރުމަށް ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް މި މުއްދަތުގަ ދިމާވި ކަންތައްތަކާ ގުޅިގެން އެކުދިންނަށް އިތުރު ގޮތްތަކެއް، އިތުރު އެލަވެންސެއް ލިބޭނެ ގޮތް ހަމަޖެހުމަކީ އަޅުގަނޑު ހަމަ ފާހަގަކުރާ ކަމެއް. އަދި އެ ހަމަ އެ ބާބު ކޮމިޓީ މަރުހަލާގަ އިތުރުކުރުމަށް ވެސް އަޅުގަނޑު ހުށައަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑުމެންގެ ވަގުތު.